గుమగుమలను ఆస్వాదించే వారికి స్వాగతం. నేను మీ సంజన. ఈ వీడియోలో నేను చాక్లెట్ మూస్ కేక్ ఎలా చేయాలో చూపించబోతున్నాను. ఇప్పుడు ఎలా చేయాలో చూసేద్దాము. ముందుగా ఒక సాస్పాన్లోకి 1/2 లీటర్ ఆఫ్ మిల్క్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి 2/3 కప్ ఆఫ్ షుగర్, 2 టేబుల్ స్పూన్స్ ఆఫ్ కోకో పౌడర్, అలాగే 2 టేబుల్ స్పూన్స్ ఆఫ్ కార్న్ఫ్లవర్ని యాడ్ చేసుకుని లంప్స్ ఏమీ లేకుండా దీన్ని మిక్స్ చేసుకోవాలి. ఈ విధంగా దీన్ని మిక్స్ చేసుకున్న తర్వాత స్టవ్ పై నుండి ఈ సాస్ ప్యాన్ని ప్లేస్ చేసుకుని ఒక 4 to 5 మినిట్స్ పాటు దీన్ని కంటిన్యూస్గా మిక్స్ చేసుకోవాలి. ఈ విధంగా దీన్ని మిక్స్ చేసుకున్న తర్వాత ఇందులోకి 1/2 కప్ ఆఫ్ డార్క్ చాక్లెట్ని యాడ్ చేసుకుని డార్క్ చాక్లెట్ మొత్తం మెల్ట్ అయ్యేంత వరకు దీన్ని మిక్స్ చేస్తూ ఉండాలి. ఈ విధంగా దీన్ని మిక్స్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకుని ఒక బ్రెడ్ టిన్లోకి ఈ మిక్స్చర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు 1 అవర్ పాటు ఈ మిక్స్చర్ని ఫ్రిడ్జ్లో పెట్టుకుందాము. 1 అవర్ తర్వాత దీన్ని ఫ్రిడ్జ్లో నుంచి రిమూవ్ చేసుకుని ఒక ప్లేట్లోకి కానీ లేదంటే ఒక ట్రేలోకి కానీ దీన్ని డిమౌల్ చేసుకోవాలి. ఈ విధంగా దీన్ని డిమౌల్ చేసుకున్న తర్వాత ఒక నైఫ్తో దీన్ని స్లైసెస్గా కట్ చేసుకుందాము. ఇదే విధంగా అన్ని స్లైసెస్ని కట్ చేసుకోవాలి. వావ్, చూడండి గాయ్స్, ఇది ఎంత స్మూత్గా ఉందో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మీరు కూడా ఈ టేస్టీ అండ్ డెలీషియస్ చాక్లెట్ మూస్ కేక్ని ట్రై చేసి నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. బాయ్ గాయ్స్.